वेलकम बैक टू माय चैनल विक्टरी 365 डेज कोत्तगा ना चैनल चूस्तुन्नट्लयिते सब्सक्राइब चेयंडी लाइक चेयंडी शेयर चेयंडी कमेंट चेयंडी टुडे वी विल डिस्कस अबाउट द क्लास 8 फिजिक्स सिंथेटिक फाइबर्स एंड प्लास्टिक्स टुडे टॉपिक इज रेयन एंड हाउ वाज मेड रेयन व्हाट इज द यूजेस ऑफ रेयन जनरली वी नो अबाउट द नेचुरल सिल्क इट वाज ऑब्टेन्ड फ्रॉम द सिल्क वर्म्स But this silk is first time discovered in China. But this was made by the using plants. But this fabrics was very cost and it is not useful, not available to everyone. As same as this production and maintenance also very difficult. That's why so many years scientists was they want to invent. Finally. They discovered in 19th century ending this artificial fiber was discovered in USA in 1911 then they given named as rayon in 1924 but in India this factory established in Kerala in 1946 it was the first time next one How was made rayon? Generally, we know how was made synthetic fibers. We know so many synthetic fibers made by the using petrochemicals. But here, using made rayon, here using cellulose, it was obtained from the plants. Which plant we are using? Cellulose, it was obtained from the wood pulp. Okay. Here it was getting from the plants. That's why called as the cellulose fiber. We are using which tree? Cellulose. That's why called as the cellulose fiber. The cellulose was getting from the natural. But why we don't call the it was natural fiber? Because it was mixed with the so many petrochemicals. That's why we don't call the natural fiber. Here the cellulose was collected from the wood pulp. It was mixed with the so many petrochemicals. So like here using petrochemicals are sodium hydroxide and another one is carbon disulfide. When we mixed with these chemicals, the cellulose was mixed with these chemicals. It is changed as the syrup. The syrup is called Vicose. This vicose threw on the spinner rod by the spinner rod holes. It was changed as the thread. Then we get this thread. It was washed with the soaps or other detergents. Then we get the rayon fiber. This rayon fiber is made by the man-made. That's why we called as the man-made fiber or artificial silk also. This artificial silk available in market cheap rate next one uses of rayon rayon is cheaper than the silk it was available in the market in different colors it was used to make suits and jackets it was make automobile tires Mixed with the cotton to make bed sheets, mixed with the wool to carpets and make blankets and make other diapers and bandages etc. It was used to make for other home furnishing materials also. ఇప్పుడు ఈ టాపిక్ ని మీకు తెలుగులో చెప్తాను చూడండి జనరల్ గా మనకి రేయన్ అనేది ఒక ఫైబర్ కానీ ఇది సిల్క్ అన్నమాట ఈ సిల్క్ అనేది మనకు ఎక్కడ తయారు చేశారంటే ఫస్ట్ టైం చైనాలో దీన్ని తయారు చేయడం జరిగింది కానీ ఈ సిల్క్ అనేది దేని నుంచి మనం పొందుతున్నాం సిల్క్ ఫార్మ్స్ అనే ఫైబర్ నుంచి పొందుతున్నాం అయితే ఇది దేని నుంచి ప్లాంట్స్ నుంచి యూజ్ చేస్తున్నారు కానీ ఇది ఎక్కువ రేటుగా ఉండటం వల్ల మరియు మార్కెట్లో అందరికీ అందుబాటులో ఉండటం వల్ల ఏం చేస్తున్నారంటే ఈ సైంటిస్టులు చాలా సంవత్సరాలు దీన్ని తయారు చేయడం కోసం కష్టపడ్డారు అయితే ఫైనల్గా
వాళ్ళు 19th century అంటే 1990 నుంచి 1999 లోపల ఈ సంవత్సరం మధ్యలో దీన్ని డిస్కవర్ చేయడం జరిగిందనమాట. అయితే ఈ ఈ ప్రోడక్ట్ అనేది ఇన్ యుఎస్ఏలో ఫస్ట్ టైం 1911లో ఎస్టాబ్లిష్ చేశారు. ఆ తర్వాత దీనికి పేరు ఎప్పుడు ఇచ్చారు అంటే రేయన్ అనే పేరు అనేది 1924లో ఇచ్చారు. ఆ తర్వాత మన ఇండియాలోకి వచ్చేసరికి ఈ ఫ్యాక్టరీ రేయన్ యొక్క ఫ్యాక్టరీస్ 1946లో ఎస్టాబ్లిష్ చేశారు. ఎక్కడంటే కేరళలో ఎస్టాబ్లిష్ చేశారు. నెక్స్ట్ హౌ వాజ్ మేడ్ రేయన్, ఎలా రేయన్ తయారు చేశారంటే మనం కొన్నింటి గురించి నేర్చుకున్నాం, సింథటిక్ ఫైబర్స్ నైలాన్ గురించి కానీ అదర్ అక్రాలిక్ గురించి కానీ వీటి గురించి తెలుసుకున్నాం. అయితే వాటిని అన్నిటి కూడా తయారు చేయడానికి పెట్రోకెమికల్స్ యూజ్ చేశాం. కానీ ఇక్కడ ఏ పెట్రోకెమికల్ యూజ్ చేస్తున్నామంటే ఒక సెల్యులోజ్ అనేది తీసుకుంటాం. సెల్యులోజ్ అనేది ఎక్కడ దొరుకుతుంది, మనకి ఎదురు చెట్లు దొరుకుతాయి. ఆ ఎదురు చెట్ల యొక్క ఫైబర్ని తీసుకుంటారు, మీద ఆ వుడ్ పల్ప్ అనే ఒక ఫైబర్ని తీసుకొని కొన్ని కొన్ని సిప్స్గా కట్ చేస్తారు, చిన్న చిన్న ముక్కలుగా కట్ చేసి కొన్ని పెట్రోకెమికల్స్తో తయారు మిక్స్ చేస్తారు. అయితే ఇది సెల్యులోజ్ నుంచి మనం పొందుతున్నాం కాబట్టి దీనిని సెల్యులోజ్ ఫైబర్ అని పిలుస్తాం. నెక్స్ట్ వన్, ఇది సెల్యులోజ్ ఫైబర్ నుంచి పొందుతున్నాం కదా, ఎందుకు మనం రేయన్ ఫైబర్ అని పిలవకూడదు, న్యాచురల్ ఫైబర్ అని పిలవకూడదు అంటే ఇది పెట్రోకెమికల్స్తో మిక్స్ చేయడం వల్ల మనం అలా పిలవట్లేదు. ఇక్కడ ఏంటి పెట్రోకెమికల్స్ అంటే సోడియం హైడ్రాక్సైడ్ ఒకటి, కార్బన్ డైసల్ఫైడ్ ఒకటి, ఈ రెండు పెట్రోకెమికల్స్ తీసుకుంటున్నాం. అయితే వీటితో మిక్స్ చేస్తారు ఈ సెల్యులోజ్ అనేది చిన్న చిన్న ముక్కలుగా కట్ చేసి ఈ పెట్రోకెమికల్ సెల్యులోజ్ కార్బన్ డైసల్ఫైడ్ సోడియం హైడ్రాక్సైడ్ మిక్స్ చేసేటప్పుడు ఒక సిరప్ లాగా మారుతుంది, చిన్న ఒక లిక్విడ్ లాగా చేంజ్ అయిపోతుంది. ఈ లిక్విడ్ లాగా మారిన దాన్ని మనం ఏమని పిలుస్తున్నాం, వీకోజ్ అని పిలుస్తాం. ఈ వీకోజ్ని ఇప్పుడు స్పిన్నర్ రేట్ యొక్క హోల్స్లో వేస్తాం. స్పిన్నర్ రేట్ హోల్స్ డిఫరెంట్ సైజెస్లో ఉంటుంది, అందులో వేయటం వల్ల మనకి థ్రెడ్స్ అనేవి అందుబాటులోకి వస్తాయి. ఈ థ్రెడ్స్ని వాష్ చేస్తారు సోప్స్తో కానీ డిటర్జెంట్తో కానీ వాష్ చేయడం వల్ల ఇటువంటి థ్రెడ్స్ అనేవి మనకు వస్తాయి. ఇవి మ్యాన్ మేడ్, మనం ఎవరు చేస్తున్నారు, ఓవెన్ బీన్స్ చేస్తున్నారు కాబట్టి మ్యాన్ మేడ్ ఫైబర్ అని పిలుస్తాం, లేదా ఆర్టిఫిషియల్ సిల్క్ అని పిలుస్తాం. నెక్స్ట్, ఇది చాలా తక్కువ రేటుకు దొరుకుతుంది, ఇట్ వాజ్ వెరీ చీపర్ దాన్ ది సిల్క్. నెక్స్ట్, వాట్ ఈస్ ది యూజెస్ ఆఫ్ రేయన్, ఈ రేయన్ అనేది చీపర్ దాన్ ది సిల్క్, సిల్క్ అంటే చాలా తక్కువ రేటు దొరుకుతుంది. నెక్స్ట్, ఇట్ వాజ్ ఇన్ అవైలబుల్ ఇన్ ది మార్కెట్ డిఫరెంట్ కలర్స్, మనకి ఏ కలర్లో కావాలంటే ఆ కలర్లో దొరుకు, ఆ కలర్స్లో అందుబాటులో ఉందన్నమాట మార్కెట్లో. నెక్స్ట్, ఇట్ వాజ్ దీంతో ఏం చేస్తున్నారు, చిన్నపిల్లల కోసం డయాపర్స్ చేస్తారు, అలాగే మనకి హాస్పిటల్లో అందుబాటులో ఉండడం కోసం బ్యాండేజెస్ ఇటువంటివన్నీ కూడా తయారు చేస్తారు. ఆటోమొబైల్స్లో టైర్స్ని తయారు చేయడం కోసం దీన్ని యూజ్ చేస్తారు. నెక్స్ట్, కార్పెట్స్, మనకి చిన్న చిన్న క్లాత్స్ మన కాలు తుడుచుకోవడానికి కార్పెట్స్ తయారు చేయడానికి, మరియు బ్లాంకెట్స్ దుప్పట్లు తయారు చేయడానికి, ఇవన్నింటినీ తయారు చేయడానికి కూడా దీన్ని మాత్రమే